بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ޚާއްޞަ ކޮށްގެން ކޮންމެ ހަފްތާއެއްގެ ދެރޭ ކުރިއަށް މި ގެންދަނީ ޢަޤީދާގެ ފިލާވަޅުތަކެއް، ޢަޤީދާގެ ކުލާސްތަކެއް. އެގޮތުން ކޮންމެ ހަފްތާއެއްގެ ވެސް ހޮނިހިރު ދުވަހާ އަދި ބުދަ ދުވަހުގެ ރޭ 10 ގަޑި ބައިގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ. މިހާތަނަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިއައީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ ކަލަކު ވޮޑިގެން ވާ ކަމުގެ މައްޗަށް، މާނައީ ކަލަކު ވޮޑިގެން ވާ ކަމުގެ މައްޗަށް ހުރި ދަލީލުތައް. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ވުމުގަ އަޅުގަނޑުމެން ކުރީ ރޭތަކުގަ ވެސް ދަންނަވާފަ ވާނެ ފަދައިން، އީމާން ވާން އެބަޖެހޭ ވޮޑިގެން ވާ ކަމަށް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވުމުގެ މައްޗަށް. އަދި ހަމަ އެހެންމެ އެއިލާހުގެ ރުބޫބިއްޔަތާ، އުލޫހިއްޔަތާ، އަދި އަސްމާ ވައް ޞިފާތާ އީމާން ވާން ޖެހޭ ފަދައިން. އެހެންވީމާ، އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާ ކަމުގެ މައްޗަށް ނުވަތަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވުމުގެ ދަލީލުތައް އަޅުގަނޑުމެން ދެނެގަތުން. އެގޮތުން އަޅުގަނޑުމެން ވޭތުވެދިޔަ ދެރޭއްގަ ވާހަކަ ދައްކާލާފަ ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވުމުގެ މައްޗަށް ހުރި ފިޠުރީ ދަލީލުތަކުގެ މައްޗަށް. މާނައަކީ އިންސާނާ ފިޠުރަތުގަ އެމީހާ ފިޠުރީ ގޮތުން އުފެދިގެން އައުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވަނީ އޭނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރާ އެއިލާހު ވޮޑިގެންވާ ކަމަށް ހެކިވާ މީހެއް ގޮތުގަ. އެހެންނަމަވެސް އެހެން އެހެން ޢަވާމިލްތަކުގެ ސަބަބުން އޭނަގެ ވަށައިގެން މަސައްކަތްކުރާ ޙަރަކާތްތެރިވާ އެހެން ބާރުތަކާ ބަހާތަކުގެ ސަބަބުންނޭ އޭނަޔަށް އެގޮތުން ބޭރު މި ވެވެނީ. ނުވަތަ އެ ޙައްޤުން އޭނާ އެއްކިބާވެ އެ ޙައްޤު އޮޅިގެންދަނީ ނުވަތަ އެޔަށް ކޮންމެސް ވަރަކަށް ބުރޫ އަރާގެންދަނީ. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން މި ފަށަނީ ބުއްދީގެ ދަލީލުތަކަށް. ކަލަކު ވޮޑިގެންވާ ކަމަށް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމުގެ މައްޗަށް. މީ އަސްލުގަ ވަރަށް ގިނަ އެއްޗެއް ބުއްދީގެ ދަލީލުތަކަކީ. ފިޠުރީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ފެންނަ ދަލީލުތަކަކީ ވެސް ހަމަ ބުއްދިއާ ގުޅޭ ކަންތައްތަކެއް. އެހެންނަމަވެސް، ބުއްދި އަޅުގަނޑުމެން ދެން ވަށައިގެން ހޯދީމާ، ބެލީމާ ފެންނަ ކަންތައްތަކަށް މި ރިޢާޔަތް ކުރަނީ ބުއްދީގެ ދަލީލުތައް. އަޅުގަނޑުމެން ވިސްނުމުގެ ޒަރީޢާއިން ނުވަތަ އަޅާ ކިޔުމާ، ހިސާބު ކުރުމާ، މި ހުރިހާ ކަމަކުން ކާއިނާތުގަ މި ހިނގާ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާ ވިސްނީމަ އަޅުގަނޑުމެންނަށް އަންނާނީ ބުއްދީގެ ދަލީލުތައް. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަނީ އުޑުތަކާ ބިމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ މި ކަންކަން ދެކެ ދުށުމަށް އަންގަވާފަ. قل انظروا ماذا في السماوات والأرض. އުޑުތަކާ ބިމުގަ ވަނީ ކޯއްޗެއްތޯ ބަލާފަ ހުށިކަމެއް. އަޅުގަނޑުމެން އެއްތަނުން އަނެއްތަނަށް ދަތުރުކޮށް ގޮސް ބަލާ ހޯދަންވީ ކޯއްޗެއް ކޮންގޮތަކަށްތޯ ޚަލްޤުކުރެވިފައި އަޅުގަނޑުމެން ކުރަން ހުރި ކަމެއް. قل سيروا في الأرض. ތިޔަބައިމީހުން ބިމުގަ ދަތުރުކޮށް ތަންތަނަށް ގޮސް ހަދާށި. ކޮންމެއަކަސް މިއަދު އަޅުގަނޑުމެންނަށް މިވަނީ ކުރިއަށް އަޅާ ބަލާއިރުގަ އެ މަގުތައް އިތުރަށް ފަހިވެފަ. ދުނިޔޭގެ ސައިޒް، ދުނިޔޭގެ ހަގީގަތް، ދުނިޔޭގެ އެތައް ކަމެއްގެ ހިސާބު ކިތާބު ބެލުމުގެ ކުޅަދާނަކަން ޢިލްމީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިތުރަށް ދެއްވެވީމާ، އިތުރަށް އަޅުގަނޑުމެންނަށް ކަށަވަރުވެގެން މި އަންނަނީ މި ކާއިނާތާ މެދުގަ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަ މިވާ މައުޖޫދާތަކާ މެދުގަ، ކާއިނާތަކާ މެދުގަ އަޅުގަނޑުމެން އިތުރަށް އަހުލުވެރިވެ މީގެ ހަގީގަތް އެނގެން ދިޔުން. ނަތީޖާއަކީ އިތުރަށް އަޅުގަނޑުމެންނަށް ކަށަވަރުވެގެން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާކަން ނުވަތަ، ޚާލިޤަކު ވޮޑިގެންވާކަން ނުވަތަ، ޚަލްޤު ކުރެވޭ ފަރާތެއް ވޮޑިގެންވާކަން އަދި އެ ފަރާތުގެ ފުރިހަމަކަން. ކޮންމެއަކަސް ކާއިނާތު އުފެދިގެން ވުމުގަ ނުވަތަ ކާއިނާތު މި ފެންނަ ފެނުމުން އަޅުގަނޑުމެންނަށް އެނގެންދޭ ކޮންމެ ގޮތެއްގަވެސް ކާއިނާތަކީ ވާތަނެއް ނުވަތަ މި ހުރިހާ ތަކެއްޗަކީ މި ހުރި ތަކެތިކަން. އެޔާ އެކުގަ މި ތަކެތި ވުމުގަ ނުވަތަ ކާއިނާތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ހުރިހާ އެއްޗެއް ވުމުގަ މީ ފެށުމެއް ނެތި ހަމަ އަޒަލުއްސުރެ، ފެށުނު ދުވަހެއް ނެތި ހިނގަމުން އައި ތަކެތިތޯ ނުވަތަ އުފެދިފަ ހުރި ތަކެތިތޯ ނުވަތަ މި ދުނިޔެވީ ޙަޔާތުގެ ފެށުމެއް އައިތޯ، އެ ފެށުން އައީ ކިހާ ހިސާބަކުންތޯ ނުވަތަ އައިތޯ، އައިކަމަށްވާނަމަ ކޮބައިތޯ އެކަން ހިނގަން ދިމާވި ގޮތަކީ؟ މީ އަޅުގަނޑުމެންނަށް އުފެދޭ ސުވާލު. ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެން އެއީ މުސްލިމެއްކަމުގަވިޔަސް، މާނައަކީ މުއުމިނެއްކަމުގަވިޔަސް، ނުވަތަ މުއުމިނެއް ނޫން ކަމަށް ވިޔަސް، އަދި އެންމެ ކުޑަމިނުން މުލްޙިދުން ނުވަތަ އެތީސްޓުން ކަމުގަވިޔަސް، އެމީހުންގެ ޢިލްމުވެރިން އެއްބަސްވާ ކަމަކީ، ދުނިޔޭގެ މި ކާއިނާތު ކައުނުގަ މިވާ ތަކެތި މީ އުފެދުނު ތަކެއްޗެއް. މާނައަކީ އަލުން އުފެދުނު ތަކެއްޗެއް. އެހެމަ އެއްޗެއް އުފެދުމަށްޓަކާ އުފައްދާނެ ފަރާތެއް ވާންޖެހޭ. މިތަނުގަ އުފެދިދާނެ ދެ ސުވާލެއް. އެއްގޮތަކީ އަމިއްލައަށް އުފެދުން، އަނެއްގޮތަކީ އުފައްދާނެ ފަރާތެއް ވުން ނުވަތަ ކުއްލިއަކަށް އުފެދިގެން އައުން. ފުރަތަމަ އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ ކިހިނެއްތޯ އަމިއްލައަށް އުފެދޭނީ؟ އުފެއްދުމަކީ ނުވަތަ އެއްޗެއް ޚަލްޤު ކުރުމަކީ އެއީ ކަމެއް. އެކަން ކުރުމަށްޓަކާ އެކަން ވުމުގެ ކުރީގަ، މާނައަކީ ޚަލްޤު ކުރެވުނު އެ ޢަމަލު ހިނގުމުގެ ކުރީގަ ހިންގާނެ ފަރާތަކެއް އެބަ ބޭނުންވޭ. ކާއިނާތުގަ މިވާ ހުރިހާ އެއްޗެއް އުފެއްދެވުމަށް މި ކާއިނާތު އަމިއްލަ ނަފްސަށް އެކަން ހިނގާ ކަމަށް ވާނަމަ، ކިހިނެއްތޯ ނެތް އެއްޗެއް ކަމެއް ކުރާނީ؟ ނެތި ހުރެފަ އުފެދިގެން އަންނާނެ. ހަމަ އެގޮތަށް އިންސާނާ ވެސް، އިންސާނާ އަމިއްލައަށް އުފެދިގެން އަންނަ ކަމަށް ވާނަމަ، ކިހިނެއްތޯ އޭނަ ފުރަތަމަ އުފެއްދުމަށްޓަކާ އެ ހިނގާ ޢަމަލު، ފިޢުލު، އެ ކަންތައް ކިހިނެއްތޯ ކުރާނީ އޭނާ ވުޖޫދުގަ ނެތި؟ އެހެންވީމާ، އޭނައަކަށް އެކަމެއް ނުކުރެވޭނެ. އޭނަ ވުޖޫދުގަ ވެއްޖިއްޔާ އޭނަ ޚަލްޤު ކުރެއްވުން ނުވަތަ ކާއިނާތު ޚަލްޤު ކުރެއްވުން އެވަނީ އެހެން ފަރާތަކުން އިސްވެ އެކަން ކުރައްވާފަ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ގެންނަވާފައިވާ ނަޤްލީ ދަލީލެއްކަމުގަ ވެސް މި ދަލީލުގަ ވަނީ ޢަޤްލީ ހެކި. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، أم خلقوا من غير شيء أم هم الخالقون. އެބައިމީހުން އެއީ އެއްވެސް ފަރާތެއް އުފައްދާނެ، އެއްވެސް ފަރާތެއް އެއްވެސް އެއްޗެއް ނެތި އުފެދުނު ބައެއް ހެއްޔޭ؟ ނުވަތަ އެބައިމީހުން އަމިއްލައަށް އެއީ ހެއްޔޭ ޚަލްޤު ކުރި ފަރާތަކީ؟ މާނައަކީ އެބައިމީހުން އަމިއްލައަށް ހެއްޔޭ ޚަލްޤު ކޮށްފަ ވަނީ އެބައިމީހުންގެ ނަފްސުތައް؟ ކާއިނާތުގެ މިސާލަކީ ވެސް މީ. ކާއިނާތު އަމިއްލައަށް އުފެދުނީތޯ ނުވަތަ ކާއިނާތު އުފައްދާނެ ފަރާތެއް ނެތި ހަމަ ކުއްލިއަކަށް ޕަޓަސްލާފަ އެކްސިޑެންޓްލީ އުފެދިގެން ދިޔައީތޯ؟ މިވެސް ބައެއްގެ އިޢުތިޤާދު، ބައެއްގެ ޢަޤީދާ، ބަޔަކު ދައްކަމުންދާ ވާހަކަ. އެހެންނަމަވެސް ހަގީގަތަކީ ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ މީހެއްގެ މިސާލަކަށް ކުއްލިއަކަށް އޭނަގެ ކަންފަތް އެކްސިޑެންޓަކުން އަޑު އިވެން ފެށީ ނުވަތަ ކުއްލިއަކަށް އިވެން ފެށީ. ދެން އޭގެ އަޑު އިވުމުގެ ސާފުކަމާ، ކިޔާ އެއްޗެއް އޮޅުންފިލުމާ، މި ހުރިހާ ކަމެއް ލޮލުގެ ފެނުން މިހެން ގޮސް އަޅުގަނޑުމެން ގުނަވަންތަކަށް ވިސްނާލިޔަސް، ކާއިނާތުގަ މިހިރަ ނިޒާމް މިއަދު އަޅުގަނޑުމެންނަށް ދުނިޔެ ވަށައިން ދަތުރު އެބަ ކުރެވޭ. ދުނިޔޭގެ އެކި ތަންތަނަށް ދަތުރު ކުރެވޭ. އަދި އޭގެ އިތުރުން ފަޒާގެ ތެރޭގަ މިހިރަ ފެންނަ ޕްލެނެޓްތަކާ މި ހުރިހާ އެއްޗެއްގެ ހަގީގަތް ހޯދުމަށް އަޅުގަނޑުމެންނަށް މަސައްކަތްކުރެވި ޢިލްމީ އިތުރު ތަޖުރިބާތަކެއް އަޅުގަނޑުމެންނަށް ލިބުނުއިރުގަ ކަށަވަރުވެގެންދަނީ މި ފުރިހަމަ ނިޒާމް، މި ފުރިހަމަ ގޮތުގަ އުފައްދަވާ، ޚަލްޤު ކުރައްވަވާފަ ވާނެ ފަރާތެއް މި އީޖާދު ކުރައްވާ އަދި އިތުޤާނު ކުރައްވުމުގަ އެފަރާތުން މިކަން ފުރިހަމަ ކުރައްވާފަ ވުމުން އެފަދަ ފަރާތަކަށް ބޭނުން ޖެހޭކަން. އެއްޗެއް އުފެދިފައިވާ މޮޅުކަމާ ފުރިހަމަކަން ފެނުނީމާ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ވެސް ހަމަ ސުވާލަކަށް ވެގެންދާނީ، އެ އުފެއްދީ ކޮންފަދަ ހުނަރުވެރި ފަރާތެއްތޯ؟ އެހެން މި ކާއިނާތަށް އަޅުގަނޑުމެން ބަލާލުމުން އަޅުގަނޑުމެންނަށް މި ފެންނަ ފުރިހަމަކަން މީ ހަމަގައިމުވެސް ފެކްޓްރީއަކުން ނުވަތަ ޤައުމަކުން ނުވަތަ އިންސާނުންގެ ބަޔަކު ނުވަތަ މަޚްލޫޤާތަކަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެ ހުރިހާ ތަކެއްޗެއް ޚަލްޤު ކުރައްވާ މި ފުރިހަމަ ނިޒާމު ލެއްވުމަށްޓަކާ އެބަ ބޭނުންވޭ މި ހުރިހާ އެއްޗަކަށްވުރެ ކުޅަދުންވަންތަ ޢިލްމު ހުރި، ޙަކީމުވަންތަ ޢިލްމު ލިބިވޮޑިގެންވާ ފަރާތެއް. އެ ފަރާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭ، އަޅުގަނޑުމެން މި މަޚްލޫޤާތަކަށް ބަލާ ވިސްނާ ފިކުރު ހިންގީމަ ވެސް. އެހެންވީމާ، އެއްވެސް ނަފްސަކީ، އެއްވެސް އެއްޗަކީ އަމިއްލައަށް އުފެދިފައިވާ އެއްޗެއް ނޫން. އަދި އެ އުފެދުމަށްޓަކާ އެކްސިޑެންޓެއް ހިނގައިގެން އުފެދިފައިވާ އެއްޗެއް ނޫން. ކޮންމެ ކަމަކީ ނިޒާމެއްގެ ދަށުން ހިނގަމުންދާ ކަންކަންކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އެކަން ދުނިޔޭގަ އެކަމަށް އިންކާރު ކުރާ މީހަކު ހަގީގަތުގަ ބުއްދިކޮށް ވިސްނާ ފިކުރު ހިންގާ އެއްވެސް މީހަކު ނުހުންނާނެ. މި ކާއިނާތަކީ އުފެދިގެންވާ އަދި އުފެއްދެވި ފަރާތަކުން އުފައްދަވައިގެން އައިސްފައިވާ ނުވަތަ އުފެދިފައިވާ ތަނެއްކަން. އެއްވެސް ހާލެއްގަ މީ އުފައްދަވާނެ ފަރާތެއް ނެތި އެކަން ވެގެން ހިނގަމުން ހިނގަމުން އަންނަ ކަމެއް ނޫންކަން. އެހެންވީމަ، މި ހުރިހާ ނިޒާމަކަށް އަޅުގަނޑުމެން ބެއްޔަސް ފެންނަނީ މި ހަގީގަތް. ކޮންމެއަކަސް އަޅުގަނޑުމެން އެކި ޒަމާންތަކުގަ އެކި ކަހަލަ ބާވަތްތަކުގެ ދަލީލުތަކަށް ބުއްދީ ގޮތުން ވިސްނޭ. މީ ދެން ވަރަށް ގިނަ އެއްޗެއް. އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ވަރަށް ގިނަ މަޖާލުތަކުގަ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންގެ ވިސްނިވަޑައިގަތުމާ، ޢިލްމާ، އެބޭކަލުންގެ ބުއްދިވެރިކަމާ މި ހުރިހާ ކަމެއްގެ ސަބަބުން އެބޭކަލުން ވަނީ ވަރަށް ފުރިހަމަ ޖަވާބުތައް ދެއްވަވާފަ. މިފަދަ ހަގީގަތްތަކާމެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ހިންގާލައިފި ކަމަށްވާނަމަ އަޅުގަނޑުމެންނަށް ކަށަވަރުވެގެންދާނީ މިކަންތައް. ޖުބައިރު ބުން މުޠްޢިމް ރަޟިޔަﷲ ޢަންހު އިސްލާމްވެ ވަޑައިގެންނުމަށް ކުރީގަ އެކަލޭގެފާނު އަޑުއެއްސެވި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޠޫރު ސޫރަތް ކިޔަވާ ވިދާޅުވާ އަޑު. ދެން ކިޔަވާ ވިދާޅުވާ އަޑު. ދެންމެ އަޅުގަނޑުމެން މި އިޝާރާތްކޮށްލި އާޔަތް، أم خلقوا من غير شيء أم هم الخالقون، މި އާޔަތް މި ހިމެނެނީ މި ސޫރަތުގަ 35 ވަނަ އާޔަތުގަ. ވަޙީ ކުރައްވަނީ، أم خلقوا من غير شيء أم هم الخالقون، އެބައިމީހުން ޚަލުޤު ކުރެވިގެން ވަނީ، ޚަލުޤު ކުރައްވަވާނެ އެއްވެސް ފަރާތެއް ނެތިހޭ، ނުވަތަ އެބައިމީހުން ޚަލުޤުވެގެން ވަނީ އަމިއްލަޔަށް، ކޮންމެ މީހަކުވެސް އަމިއްލަޔަށް ހެއްޔޭ؟ أم خلقوا السماوات والأرض بل لا يوقنون. ނުވަތަ އެބައިމީހުން އަމިއްލައިން އުޑުތަކާ ބިން ޚަލުޤު ކުރެއްވި. އަޅުގަނޑުމެންގެ ބޯމަތީގަ މިވާ އުޑާ، އަޅުގަނޑުމެން އެތަނެއްގަ މި ދިރިއުޅެމުންދާ އެތަނެއް ފަހިކޮށްދެވިފާ މިވާ ބިން، އަޅުގަނޑުމެން ހެއްޔޭ، އެބައިމީހުން އިންސާނުން ހެއްޔޭ ޚަލުޤުކޮށްގެން އުފައްދާގެން އެއުޅެނީ؟ ކާއިނާތުގެ މިލްކުވެރި އިލާހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމާ، އެ އިލާހު ކަމަށް ޚާލިޤު އެއީ އިންކާރު ކުރާ ފަރާތްތަކަށް އެ އަންގަވަނީ. ބުއްދީގެ ދަލީލު މިހިރަ ފެންނަނީ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ. أم عندهم خزائن ربك أم هم المصيطرون. އެބައިމީހުންނަށް ލިބިގެން ވަނީހޭ ކަލޭގެފާނުގެ ވެރިރައްބުގެ ޚަޒާނާތައް، ނުވަތަ އެ ޚަޒާނާތަކުގެ މައްޗަށް އެބައިމީހުންނަށް ބާރެއް އޮތީ ހެއްޔޭ؟ ޖުބައިރު ބުން މުޠްޢިމް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، މުޝްރިކެއް ގޮތުގަ ހުންނަވާ މި ކީރިތި ޤުރުއާނުގެ މިހިރަ ތަރުތީބު، ދަޤީޤު، ފުރިހަމަ ބަލާޣާތްތެރި، ފަޞާޙަތްތެރި އާޔަތްތައް އަޑުއައްސަވާފަ، އަސްލު ޤުރައިޝް ވަންހާގެ ޢަރަބި، އަސްލު ޢަރަބި ލިބިވަޑައިގެން ހުންނެވި ބޭކަލެއް އެ ވިދާޅުވަނީ، كاد قلبي يطير. ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅު އުދުއްސައިގަންނަން ކައިރިވި މި ޚަބަރުތައް ލިބިގެން. وذلك أول ما وقر الإيمان في قلبي. އެއީ ފުރަތަމަ ތިމަން ކަލޭގެފާނު ހިތްޕުޅުގަ އީމާންތެރިކަން އަށަގަންނަން ދިމާވި ސަބަބެއް. ސަބަބަކީ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ފަލްސަފާތަކާ ޚުރާފާތްތަކަކުން އިންސާނާގެ ހިތަކަށް ރާޙަތެއް ނުލިބޭނެ. ކާއިނާތުގަވާ ޙަޤީޤަތަކީ ކާއިނާތުގެ މިލްކުވެރި އިލާހު ވޮޑިގެންވުން. އަދި ކާއިނާތުގެ ޙަޤީޤަތަކީ މިއޮއް ބޮޑު ބިޔަ ކާއިނާތުތައް، އެންމެހާ މަޚްލޫޤާތައް ނިޒާމެއްގެ ދަށުން ފުރިހަމަކޮށް ހިންގަވާ ޚާލިޤުވަންތަ ކަލަކު ވޮޑިގެންވާކަން ހިތަށް ތަސައްލީ ލިއްބައިދޭ ކަމެއް ގޮތުގަ ވުން. އެހެންވީމަ، އެކަމަށް އީމާންވެވުނު ވަރަކަށް، އެ ޚަބަރު ލިބުނު ވަރަކަށް، ވިސްނާ ފިކުރު ހިންގާ މީހާގެ ހިތް އުދުހިގެންދާން ތައްޔާރުވާން، ހިތަށް ފިނިކަން ލިބިގެންދާނެ. އެހެންވެގެން އެކަލޭގެފާނު އީމާންވުމުގެ ސަބަބެއް ކަމުގަ އެކަން ވެގެންދީ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މިހިރަ ފުރިހަމަވެގެންވާ ދުނިޔޭގެ ނިޒާމާ، އިންސާނުންގެ މިހިރަ ހަށިތަކާ، އަޅުގަނޑުމެން ވަށައިން މިވާ އެތައް ހާސް، އެތައް ލައްކަ، އެތައް މިލިއަން މަޚްލޫޤާތްތަކެއް އަޅުގަނޑުމެން ކުރި އެއްވެސް ކަމަކާ ނުލާ، އަދި އަޅުގަނޑުމެންނަށް ފެންނަ ތާނގަ އެހެން ބަޔަކުވެސް ކުރި ހިންގި ނިޒާމަކާ ނުލާ، ތަރުތީބެއްގެ ދަށުން މިތަކެތި ހިނގަމުން މިދާ ފުރިހަމަ ނިޒާމަކީ އެއީ ކަލަކު ވޮޑިގެންވެ، އެކަންކަމުގެ މައްޗަށް ކުޅަދުންވަންތަ ބާރު ލިބިވޮޑިގެންވާ އަދި ޙިކްމަތްވަންތަ ފުރިހަމަ ފަރާތަކުން ހިންގަވާ ކަންކަން ކަމުގަ ނުވާނީ ކޮންފަދައަކުންތޯ؟ އަޅުގަނޑުމެންގެ ބޯމަތީގަ މިވާ އުޑާ އަދި އެތަނުގެ ދަށުގަ މިވާ އެތައް އެތައް މަޚްލޫޤާތްތަކަކާ އަޅުގަނޑުމެން ޚުދު ދިރިއުޅެމުން މިދާ ބިމާ މިތާނގަ މިވާ ހުރިހާ ތަކެއްޗަކަށް އަޅުގަނޑުމެން ވިސްނާފާ އެތަކެތި ޚަލުޤު ކުރައްވަވާނެ ޚާލިޤަކު ވާކަމަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއްގެ ބުއްދިއެއް ނުވިސްނެންވީ ކޮންފަދައަކުންތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ބިނާ ކުރެވިފާ ހުރި ރީތި ގަނޑުވަރެއް ދައްކާ، އެތަނުގެ ފުރިހަމަކަމާ ޗާލުކަން ބަޔާންކޮށްދީ، އަދި އެތާނގެ އެތެރެއަށް ވައްދާ އެތަނުގެ އެނދުތަކާ، ގޮނޑިތަކާ، ފަރުނީޗަރުތަކާ، އެތަނުގެ ނިޒާމާ، އެ ހުރިހާ ކަންކަމެއް އޭނަޔަށް ދައްކާ، އެތަންތަނުގެ ރީތިކަން އޭނަޔަށް ބަޔާން ކޮށްދިނުމަށްފަހު، އޭނަ ކީކޭތޯ ސުވާލު ކުރާނީ؟ ކާކު އުފެއްދި ތަނެއްތޯ؟ ކޮން ބަޔަކު ހެދި ތަނެއްތޯ؟ ކޮން ކޮމްޕެނީއެއްގެ މަސައްކަތެއްތޯ؟ ކޮން ބައެއްތޯ މިކަން ކުރީ؟ ކޮން ބަޔަކު އުފެއްދި އުފެއްދުމެއްތޯ؟ އެހެންނަމަވެސް އެހިނދުގަ ޖަވާބުދޭ މީހާ މީ ބަޔަކު ކުރި ކަމެއް ނޫނޭ، މި ހަމަ މި ގެ އަމިއްލަ ނުވަތަ މި ގަނޑުވަރު އަމިއްލައަށް އުފެދުނިއްޔޭ. ކުއްލިއަކަށް ހުރެފަ ހަމަ މިހާ ފުރިހަމަކޮށް މި ގަނޑުވަރު އުފެދިގެން ދިޔައީ. ކާކުތޯ އެވާހަކަ ޤަބޫލު ކުރާނީ؟ ކޮން އިންސާނެއްތޯ އެވާހަކަ ޤަބޫލު ކުރާނީ؟ ޚުދު އެތީސްޓެއް ކަމަށް ވިޔަސް، މުލްޙިދެއް ކަމަށް ވިޔަސް، އޭނާ އެވާހަކަ ޤަބޫލެއް ނުކުރާނެ. އެގޮތަށް ބުނާ މީހާ އެއީ މޮޔައެއްކަމުގަ ނިންމާނެ. އެކަމަކު މިއޮއް ބޮޑު ކާއިނާތުގެ މި ހުރިހާ ޙަޤީޤަތަކާ މި ފުރިހަމަ ނިޒާމެއް ފެނުމަށްފަހުގަ އުފައްދަވާނެ ނުވަތަ ޚަލުޤު ކުރައްވާނެ ހިންގަވާނެ ފަރާތެއް ނެތޭ ބުނުމަކަށް އޭނާއަކީ މޮޔައެއްކަމުގަ ދެކޭކަށް އޭނާ ނޭދުނު. ނިކަން ބައްލަވާ. މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ހިންގާ އިރުގަ އަޅުގަނޑުމެންނަށް ކަށަވަރުވެގެން ދަނީ، ހުސްއެކަނި ކާއިނާތު ޚަލުޤު ކުރައްވުމަށްޓަކާ ޚާލިޤަކު ވޮޑިގެންވާ ކަމެއް ނޫން. އެ ފަދަ ޚާލިޤެއްގެ ކުޅަދުންވަންތަކަމާ، ޢިލްމުވެރިކަމާ، އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އަހުލުވެރިކަމާ، އެ އިލާހުގެ ހުސްޠާހިރުވަންތަކަން ފިޔަވާ އެހެން ކޮންކަމެއްތޯ؟ މި ހަގީގަތް ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، ފިޠުރަތު ސަލާމަތުން ހުރި ކޮންމެ އިންސާނަކު ވިސްނާ ފިކުރު ކުރުމުން އެނގިގެންދާނެ. ބައްލަވާ، އަޢުރާބީއެއްގެ ޢަޤީދާ، އޭނަޔަށް މި ހަގީގަތް ބުއްދީ ގޮތުން ވިސްނިފާވާ ގޮތް، ބާދިޔާގެ ތެރޭގަ، ރަށްފުށުގެ ސަރަހައްދުގަ ދިރިއުޅެމުންދާ ބާދިޔާގެ އަހުލުވެރިކަން، ބަދަވީއަކަށް، އަޢުރާބީއަކަށް އޭނަޔަށް މިކަން ވިސްނިގެން އަންނަ ގޮތް ނިކަން ބައްލަވާ، ފިޠުރަތު ސަލާމަތުން ހުރުމުގެ ސަބަބުން އޭނަޔާ ސުވާލު ކުރެވޭ، ތިބާއަށް ތިބާގެ ރައްބު ކިހިނެއް ހެއްޔޭ އެނގެނީ؟ ޖަވާބުގަ އޭނަ އެ ބުނަނީ، އަސަރުތަކުން އެނގެޔޭ ގެރި ނުވަތަ ޖަމަލު ދިރިއުޅެފާވާކަން. އަސަރުން އެނގޭ ޖަމަލުގެ އަސަރުތައް. ހިނގާފާ ދިޔަ ފިޔަވަޅުތަކުން އެނގޭ ހިނގާފާ ގޮއްސަ ހުރި ދިމަ. ފިޔަވަޅު އަޅުގަނޑުމެން ސަހަރާއެއްގެ ތެރޭގަ ހަނަފަސް ތަނެއްގަ ހިނގާފަ ހުރެއްޖެ އެނގޭނެ ހިނގާފަ ދިޔައީ މި ދިމާއަށްކަން. އަދި ފިޔަވަޅުން އެއީ ކޯއްޗެއްކަން ވެސް އެނގޭ ވަރަށް ސާފުވެގެންދޭ. އެހެންވީމާ ހިނގާފަ އެވަނީ މިވެނި ކަހަލަ އެއްޗެއްކަން، ޖަމަލެއްކަން ނުވަތަ އެނޫން ވެސް އެއްޗެއްކަން އެނގެންދޭ. އެ ފިޔަވަޅުތައް ފެނިގެން، އެ ޖަމަލު ފެނިގެންނެއް ނޫން. އަދި ފެންނަ، މިސާލަކަށް އަސަރުތަކުން އެ އެއްޗެއް ދޫކޮށްފަވާ ބައެއް ތަކެތިން އެނގިގެންދޭ އެއީ ކޯންޗެއް ކޮށްފާ ހުރި ކަމެއްކަން. އެކަމަކު އޭތި އަޅުގަނޑުމެންނަށް ނުފެނުނު ކަމުގަ ވިޔަސް. އެހެންވީމާ، މިހިރަ ތަރިތަކާ، ފުރިހަމަކަންވާ އުޑާ، އަދި ފެންކޯރުތަކާ، ވާދީތަކާ، ދަނޑުފަނގު ހުރި ބިމާ، އަދި ބޮޑެތި ބިޔަ ރާޅުތައް ނަގަމުންދާ މާސިންގާ ކަނޑާ، މި ހުރިހާ ތަންތަނެއް ދަލީލެއް ނުކުރޭ ހެއްޔޭ؟ މޮޅަށް އައްސަވާވޮޑިގެންވާ، މޮޅަށް ބައްލަވާވޮޑިގެންވާ، ކަލަކު ވޮޑިގެންވާ ކަމަކަށް. މި އަޢުރާބީގެ ބަދަވީ ބާދިޔާގަ ދިރިއުޅޭ މީހެއްގެ ބަސް. އޭނަގެ ވިސްނުމުގަ ކަލަކު ވޮޑިގެންވާން އެބަޖެހޭ. އެއީ އެއްކަލަ ހިނގާފަދިޔަ ފިޔަވަޅުން، އެއީ ހިނގާފަދިޔަ ޖަމަލެއްކަން ދޫކޮށްފަ ހުރި ނަޖިހުން ނުވަތަ އެފަދަ އެއްޗެތިން އެއީ ކޯންޗެއްގެ ނަޖިސްކަން އެނގޭ ފަދައިން އޭތި ނުފެނުނު ކަމުގަ ވިޔަސް އަސަރުތަކުން އެ ހަގީގަތް އެނގޭ އިރުގަ ކާއިނާތުގަ މިވާ ހުރިހާ ހަގީގަތްތަކެއް ދަލީލު ކޮށްދެނީ އެކަންކަން ހިންގަވާނެ ކުޅަދުންވަންތަ ކަލަކު ވޮޑިގެންވާކަން. މިފަދަ މިސާލުތައް އަޅުގަނޑު ކުރިން ދަންނަވާލި ފަދައިން އަޅުގަނޑުމެންގެ އިސްވެދިޔަ ޢިލްމުވެރިން ވަނީ ވަރަށް ގިނައިން ބަޔާން ކުރައްވަވާފަ. އެކަމުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް އެތައް ފަތްފުށްތަކާ އެތައް ވަގުތުތަކެއް ހޭދަކުރެވިދާނެ. އެހެންނަމަވެސް ބައެއް މިސާލަށް ޖެހިލަނީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަން ފަސޭހަ ކުރުމުގެ ގޮތުން. މި ހަގީގަތާ މެދު ވިސްނާ ފިކުރު ހިންގާލުމަށްޓަކާ، މީ ހަމަ ހުރެގެން ހިނގާ ކަންކަން ނޫންކަމަށް. ޢިލްމުވެރިޔަކާ ސުވާލު ކުރުނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމުގެ ދަލީލަކާ ބެހޭ ގޮތުން ވިދާޅުވަނީ، ނިކަން ތިބާ ބަލާ ބަލާށޭ، ބެރީ ނުވަތަ ދިވެހިބަހުން ކިޔާ އުޅޭ ތޫތު ގަހުގެ ފަތަށް، އޭގެ ވަހާ އަދި އޭގެ ކުލަޔާ އޭގެ ރަހަޔާ މި ހުރިހާ އެއްޗަކަށް. ހަމަ އެކައްޗެއް. އެންމެ ގަހެއް އެ ގަހުގެ ފަތާ މެދުގަ ވިސްނާ ފިކުރު ހިންގާލަން. އޭގެ ތެރެއިން ފަތަކުން ނުވަތަ އެއިން ފަތަކުން މީހަކު މިސާލު ނަގާ ކަމަށް ވަންޏާ، މާމުއި ކުޅަނދުރެއް ކައިގެން، އެ ގަހުގެ ފަތް ކައިގެން ނުވަތަ މަލުން ފޮނި ބޮއެގެން، އޭތީގެ ބަނޑުން މި ނިކުންނަ އެއްޗަކީ ފޮނި މާމުއި. އެއިން މި ލިބެނީ މާމުއި. މުޅިން ތަފާތު ބާވަތެއް. ހަމަ އެގޮތަށް ބަކަރިއެއް އެ ފަތް ކައިގެން އޭގެން މި ލިބެނީ ސާފު ހުދު ކިރު. ހަމަ އެގޮތަށް ފަށުއި ފޭރާން މިހަދާ ދޫދު ނުވަތަ އޭގެ ފަނި، އެ ގަހުގެ ފަތް ކައިގެން އޭގެ ބަނޑުން މި ނެރެވެނީ އަޅުގަނޑުމެންނަށް ފަށުއި ފޭރާން. ހަމަ އެގޮތަށް ފުއްލާ މި ގަހުގެ ފަތް ކޭމަ އަޅުގަނޑުމެންނަށް ލިބެނީ މީރު ގޮމަކަސްތޫރި. އެންމެ ގަހެއްގެ ފަތް މި ހުރިހާ އެއްޗެއް ކޭމާ، އެއިން ކޮންމެ އެއްޗަކާ ގުޅޭ ގޮތަށް މި ނިޒާމު ހަމަޖެއްސޭ ފަރާތެއްގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ހިންގަންވީ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިޒާމް މިގޮތަށް ފުރިހަމަ ކުރައްވަވާފާ، ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފަވާ ބުއްދީގެ ދަލީލުތަކުގެ ތެރޭގަ މި ބަޔާން ކުރައްވަނީ. އެހެންނަމަވެސް، ނަޤްލީ ގޮތުން އަންގަވަނީ، ޢިލްމީ ގޮތުން، لا الشمس ينبغي لها أن تدرك القمر ولا الليل سابق النهار وكل في فلك يسبحون. لا الشمس ينبغي لها أن تدرك القمر. އެއްގޮތަކަށްވެސް އެކަށީގެންވާ ކަމެއް ނޫނޭ އިރަކަށް ހަނދު އަތުލައިގަންނާކަށް. މާނައަކީ އެއިން ކޮންމެ އެއްޗެއް އެއްޗަކަށް ޚާއްޞަ ކުރެވިފައިވާ އޯބިޓެއްގަ، އެއްޗަކަށް ޚާއްޞަ ކުރެވިފައިވާ ދާއިރާއެއްގަ އޭތި ޙަރަކާތް ކުރަމުންނޭ ދަނީ. އިރަކަށް ހަނދު ފަހަނަޅައެއް ނުދެވޭނެ، އަދި ހަނދަކަށް އިރު ފަހަނަޅައެއްވެސް ނުދެވޭނެ، ނުވަތަ އެކަތި އަނެކައްޗަށް އަތުލައެއްވެސް ނުގަނެވޭނެ. އެއިން ކޮންމެ އެއްޗެއް އެ އެއްޗަކަށް ކަނޑައެޅިފައިވާ އެ ދަޤީޤު، އެ ފުރިހަމަ، އެ ކަވި ނިޒާމުގެ މަތީގަ ރޯލު ކޮށްލަ ކޮށްލާ، ދަތުރު ކޮށްލަ ކޮށްލަ އެ ހުންނަނީ. އަޅުގަނޑުމެންނަށް އިނގޭ އިރު ހިސާބަށްވުރެ ދުނިޔެއާ ކައިރިވިޔަސް، އިރު ހިސާބަށްވުރެ ދުނިޔެއާ ދުރުވިޔަސް، އިންސާނުން ދިރިއުޅުމަށްޓަކާ ކަމުނުދާނެ ތަނެއްކަން އަޅުގަނޑުމެންގެ ހޯދުންތަކުން މިއަދު އެނގޭ. މި ބިން ވެގެން ދާނީ އިންސާނުންނަށް ދިރި ނޫޅެވޭވަރު ތަނެއް ކަމުގަކަން. ކައިރިވިޔަސް ނުވަތަ ދުރުވި ކަމުގަވެސް. އެހެން އެ ނިޒާމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިމާ އުޑާ ދެމެދު އިންތިޒާމު ކުރައްވާ ހިންގަވާ ހިންގެވުމާ މެދު އަޅުގަނޑުމެން ވިސްނާލަންވީ. ولليل سابق النهار. ހަމަ އެގޮތަށް ރޭގަނޑަކަށް ދުވާލުގެ ކުރި އަރައިގެން ނުދެވޭ. وكل في فلك يسبحون. އެއިން ކޮންމެ އެއްޗެއް، މިއިން ކޮންމެ އެއްޗެއް އެޔަށް ކަނޑައެޅިފައިވާ ނިޒާމުގަ ފަތަފަތާ ނުވަތަ އެއިން ކޮންމެ އެއްޗަކަށް ކަނޑައެޅިފައިވާ ނިޒާމުގަ ދައުރު ކޮށްލަ ކޮށްލަ އޮންނަނީ. މީ އަޅުގަނޑުމެންނަށް އެނގެންދާ ހަގީގަތަކީ ދުނިޔެވީ ހަޔާތުގެ ހުރިހާ ދިމާޔަކަށް ނަޒަރު ހިންގާލީމަ. އެ ބުއްދި ގޮތުން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވުމުގެ މައްޗަށް ވަރުގަދަ ދަލީލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވަވާފަ. އޭގެ އިތުރުން ވެސް ތަފާތު އެކި އެކި ހާދިސާތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށް ދެއްވާފަ އެބަހުރި. އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންނާ އެފަދަ ފަރާތްތަކުން ކުރާ ސުވާލުތަކަށް އެބޭކަލުން ޖަވާބު ދެއްވާފައިވަނީ ހަމަ އެބައިމީހުންގެ އެ ބުއްދިއާ އެއްގޮތަށް. ބައެއް މިސާލުތަކުގަ އާދެ، މީހަކު ސުވާލު ކުރި ޢިލްމުވެރިޔަކާ، މުސްލިމް ޢިލްމުވެރިޔަކާ، ﷲ ވޮޑިގެން ވާކަން ނުވަތަ ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހަކު، ތިބާ ﷲ، ތިބާގެ ރައްބު ދުށިން ހެއްޔޭ؟ ނޫނެކޭ. މިދެން އަޅުގަނޑު ވަރަށް އާއްމުކޮށް އަޑުއަހާ މިސާލު. ތިބާ ދުށިން ހެއްޔޭ؟ ނޫނެކޭ، ނުދެކެމޭ. ތިބާ އަތްލިން ހެއްޔޭ؟ ނޫނެކޭ. ތިބާ ވަސް ދުށިން ހެއްޔޭ؟ މާނައަކީ، ވާކެކި ވެގެން ވާ އެއްޗެއްކަން ނުވަތަ ފަރާތެއްކަން އެނގުމަށްޓަކާ އެބަ ބޭނުންވޭ މިއިން ކޮންމެސް ކަމެއް. ނުވަތަ ރަހަ ބެލިން ހެއްޔޭ؟ މިއިން އެއްވެސް ގޮތަކުން އިޙްސާސް ކުރެވިގެން މިއިން އެއްވެސް ކަމެއް ލިބިގަތިން ހެއްޔޭ؟ އެހިނދުގަ ޢިލްމުވެރިޔާ ސުވާލު ކުރައްވަނީ ތިބާގެ ސިކުނޑި ދުށިން ހެއްޔޭ؟ ނޫނެކޭ. ތިބާގެ ސިކުނޑީގަ އަތްލިން ހެއްޔޭ؟ ނޫނެކޭ. ތިބާގެ ސިކުނޑީގަ ރަހަ ބެލިން ހެއްޔޭ؟ ނޫނެކޭ. ވަސް ބެލިން ހެއްޔޭ؟ ނޫނެކޭ. އެހިނދުގަ ޢިލްމުވެރިޔާ ވިދާޅުވި، އެހެންވެ ތީ މޮޔައެއްނޫންހޭ، ތިބާގެ ސިކުނޑިއެއް ނެތޭ. ސަބަބަކީ ފެންނަން ނެތް އަތް ނުލެވޭ އެއްޗަކީ ނެތް އެއްޗެއް. އެހެމަ މީހާ ހަމަ ބުއްދިއެއް ފޭބުނީމާ ވިސްނިގެން ދާނެ. މިހިރި ފާޑު ފާޑުގެ މި ލޮޖިކްތައް ހަދާގެން އުޅޭއިރުގަ މި ފަލްސަފާތައްކަން މިޔަކުން އެއްޗެއް ދިމާ ނުކުރެވޭކަން. މީ ބުއްދިއެއް ނެތް މީހުންނާ މުއާމަލާތް ކުރުމަށް މީސް މީހުން އުފައްދާފަ ހުންނަ ވާހަކަ، ނުފެންނަ އެއްޗަކީ ނުވާ އެއްޗެއް ކަމުގަ ބުނެދީ. އެހެންނަމަވެސް، ވިސްނާ ފިކުރު ހިންގީމަ އަޅުގަނޑުމެންނަށް އެނގޭ ކާއިނާތުގަ ވުޖޫދުގަ ވުމަށްޓަކާ ކޮންމެހެން ލާޒިމެއް ނޫންކަން، އަޅުގަނޑުމެންނަށް އެ އެއްޗެއް ކޮންމެ ފަހަރަކު ފެންނާކަށް ނުވަތަ އެއިން ކޮންމެ އެއްޗެއް އެއީ އެއްގޮތުގަވާ އެއްޗެއް ކަމުގަ ވާކަށް. އެއާއެކުގަ އިންކާރު ކުރަމުންދާ އަނެއް ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ ޚާލިޤް، ކާއިނާތު ވުޖޫދު ކުރައްވާ ޚަލުޤު ކުރެއްވި ޚާލިޤް، ޚަލުޤު ކުރެއްވެވީ ކޮން ފަރާތަކުންތޯ އެހެން ވެއްޖިއްޔާ؟ ކޮބާތޯ ސުވާލަކީ، ކޮބާތޯ ޖަވާބަކީ؟ ޚާލިޤު ޚަލުޤު ކުރެއްވި ފަރާތަކީ ކޮބާތޯ ފުރަތަމަ ސުވާލެއްވެސް ނުކުރެވޭ. ސުވާލު ކުރާނީ މަޚްލޫޤުންނާ ބެހޭ ގޮތުން، ނުވަތަ ހާދިސާތަކާ ބެހޭ ގޮތުން، އުފެދިފައިވާ އެއްޗިއްސާ ބެހޭ ގޮތުން. މަޚްލޫޤެއް އުފެއްދެވުމަށްޓަކާ ޚާލިޤަކާ ބޭނުން ޖެހޭ، ޚާލިޤަކު ވާން ޖެހޭ. މުސައްބިބެއް އޮތުމަށްޓަކާ އެކަމުގެ ސަބަބު އޮންނަން އެބަޖެހޭ. ސަބަބަކުން އައިސްފަވާ އެއްޗެއް އޮތުމަށްޓަކާ ސަބަބު އޮންނަން އެބަޖެހޭ. އެކަމަކު ސަބަބު މެދުވެރި ކުރައްވާ ފަރާތް ވުމަށްޓަކާ ކޮންމެހެން ލާޒިމެއް ނުވާނެ އެއްވެސް ހާލެއްގަ ސަބަބެއް ނުވަތަ އުފައްދަވާނެ ފަރާތެއް ވާކަށް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ހިންގީމަ އެނގޭ. އަޅުގަނޑުމެން މި ސުވާލު އުފައްދާ ފަރާތްތަކުން މި އުފައްދަނީ ޚާލިޤާ ބެހޭ ގޮތުން، މަޚްލޫޤުންނާ ބެހޭ ގޮތުން ކުރެވޭ ސުވާލު. ސަބަބަކީ އެއްޗެއްގަ ނެތް ކަމެއްގަ ނުވަތަ އެފަރާތެއްގަ ނެތް ކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެން ސުވާލު އުފައްދާކަށް ނުޖެހޭނެ. އެއީކީ ވާނެ ކަމެއް ނޫން. ޚާލިޤެއް ޚަލުޤު ކުރެއްވި ފަރާތެއް ވެއްޖިއްޔާ އެއީ ޚާލިޤެއް ނޫނޭ، އެއީ މަޚްލޫޤެކޭ. އޭރުން އެ ބަދަލުވީ މަޚްލޫޤަކަށް. އަނެއްކާވެސް އެހެން ފަރާތެއް އެވަނީ ޚާލިޤަށް. އަނެއްކާވެސް ހަމަ ސުވާލު ކުރާ މީހާ ސުވާލު ކުރަން ޖެހޭނެ، އެ ޚާލިޤު ޚަލުޤު ކުރެއްވީ ކޮން ޚާލިޤެއް ހެއްޔޭ؟ އެ ސިލްސިލާޔަކަށް ނިމުމެއް ނާންނާނެ. އެހެންވީމަ އެ ސިލްސިލާއެއް ނުނިމޭނެ، އެއީ ބުއްދި ޤަބޫލު ކުރާ ކަމެއް ނޫން. ސިލްސިލާ ނިމުމެއް ނައިސް ކޮންތާކުތޯ ޖެހޭނީ؟ މި ހުރިހާ ވާހަކައެއް ކުރުކޮށްލާފަ އަޅުގަނޑުމެން މި ދަންނަވަނީ، ފުރަތަމަ އަޒަލުއްސުރެ ފެށުމެއް ނެތި ވޮޑިގެންވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެން މިވާ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރެއްވެވީ. އެހެންވީމަ އެއީ ޚާލިޤެއް. ދެން ކާއިނާތުގަ މިވާ ކޮންމެ އެއްޗަކީ މަޚްލޫޤެކޭ، ޚާލިޤުވަންތަ އިލާހު ޚަލްޤު ކުރައްވާ އުފައްދަވާފަވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެނގުނު ކަމަކީ، އެއްވެސް ހާލެއްގަ ސުވާލު ބަޔަކު އުފެއްދިޔަސް، ޚާލިޤު ޚަލްޤު ކުރެއްވި ނުވަތަ ﷲ ޚަލްޤު ކުރެއްވި ކޮން ފަރާތެއްތޯ، އެ ސުވާލަކީ ޢަމްދުން ބޭކާރު އަދި ހުސް ސުވާލެއް. ސަބަބަކީ އެފަރާތެއްގެ ނެތް ސިފަޔަކާ ބެހޭގޮތުން ސުވާލު ކުރަން އަޅުގަނޑުމެން ކުރީގަ އަޅުގަނޑު ދެންނެވި ފަދައިން ނުޖެހޭނެތީ. މިސާލަކަށް، ދޮންނަ މެޝިނަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ސުވާލު ކުރާކަށް ނުޖެހޭނެ، އެ ދޮންނަ މެޝިނުން އަޅުގަނޑުމެންނަށް ފަންކާޔަކުން ވާހެން ފިނިނުވާތީ. އެ ފަންކާޔަކުން ފިނިވާ ގޮތަށް އޭތި ފިނިނުވަނީ ކީއްވެތޯ؟ ނުވަތަ އެއިން ކީއްވެތޯ އެވަރަށް ފިނި ގެނެސް ނުދެނީ ފަންކާއިން ފިނި އެވަރަށް އަންނަ އިރުގަ؟ ނުވަތަ އެއާކޯނުން ފިނިވާއިރު؟ ސަބަބަކީ މީ ވަކި ކަމަކަށް އުފެދިފާވާ އެއްޗެއް، އޭގަ ނެތްކަމެއް އެއީ އެއްވެސް ހާލެއްގަ ފިނިކޮށްދިނުން. އެކަމަކު، ފަންކާޔާ އެއާކޯނު އެއީ ފިނި ކުރުމުގެ ވަސީލަތްތަކެއް. އެހެންވެ އޭގެ އެ ސިފަތައް ހުންނަ ނުވަތަ އެތަކެތިން އެއްޗެހި ނުދޮވެގެން ސުވާލު ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ، މަޚްލޫޤުންގެ ސިފައެއް ކިބާގަ ވާންޖެހޭ ސިފައެއް އެއީ ޚަލްޤު ކުރެވިގެން ވުން. އެކަމަކު، ޚާލިޤުގެ ކިބާގަ ހުރެގެން ނުވާނެ ޚަލްޤު ކުރެވިގެން ވުމެއް. ސަބަބަކީ އެފަރާތް ޚަލްޤު ކުރަން އެހެން ފަރާތެއް ވެއްޖެ އެއީ ޚާލިޤެއް ކަމުގަ ނުވާނެތީ. އެފަރާތުގަ ވާނެ ސިފަޔަކީ ނުވަތަ ޢަމަލުފުޅަކީ އެއީ ޚަލްޤު ކުރެއްވުން، ޚަލްޤު ވުމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް މި މައުޟޫޢުން އަލި އަޅުވާލެވިއްޖެ ކަމަށް ދެކެން. އިރާދަ ކުރެއްވިއްޔާ ދެން އަންނަ ހަފްތާގަ އަޅުގަނޑުމެން ހޮނިހިރު ދުވަހުގެ ރޭގެ ޕްރޮގްރާމްގަ ވެސް ހަމަ މި މައުޟޫޢަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާ އިތުރު މިސާލުތަކާއެކުގަ ބައްދަލުކޮށްލާނަން. އަދި ﷲ ވޮޑިގެން ވުމުގެ މައްޗަށް އަޅުގަނޑުމެން ހުރި އެހެން ބައިތައް ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަނެ، މިފަދަ ބުއްދީގެ ދަލީލުތަކުގެ މައްޗަށް ވިސްނާ ފިކުރު ހިންގައިގެން ޔަގީން ކުރެވިގެން ތިބެ އަޅުގަނޑުމެން އެ އިލާހުގެ ދީނުގެ މަތީގަ ފައިތިލަ ސާބިތުކޮށް ތިބުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. وجزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.